އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދަރަވަންދޫން ތިބޭފުޅުންނާއި ބައްދަލުކުރީ ދަރަވަންދޫގެ ވަރަށް ހާއްސަ ވާހަކައެއް ހިއްސާކޮށްލަން އިނގޭ. މި ދަރަވަންދޫ މިއަހަރު މި ފާހަގަކުރީ ވިޒިޓް އިޔާގެ ގޮތުގަ ނޫނިޔާމު ދަރަވަންދޫއަށް ޒިޔާރަތްކުރާ އަހަރުގެ ގޮތުގަ އެކަން ޕްރޮމޯޓް ކުރުމަށް ދަރަވަންދޫއަށް މީހުން ގެނައުމަށްޓަކާ ހިންގާ ކެމްޕޭނުގެ ދަށުން ވަރަށް ގިނަ ހަރަކާތްތަކެއް މިވަނީ ހަމަ ކުރިއަށް ގެންގޮސް އިނގޭ. ފެންނާނެ މިރަށުގަ މިހުރި މޮނިއުމަންޓްތަކަށް ބަލާއިރުގައި މަގޭ ދަރަވަންދޫ މި ޝިއާރުގެ ދަށުން ވިޒިޓް ދަރަވަންދޫގެ ހަރަކާތް ވެސް ހަމަ ކުރިއަށް މި ގެންދިޔައީ. އެއާޕޯޓް ކައިރިން ލާފަ އަހަރު މިހާރު ދަތުރު ކުރަމުން މިދަނީ. ދެން ވިޒިޓް އިޔާ ފާހަގަކުރިއިރުގަ އަހަންނަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ މި ހަމަ އެމްބެސެޑަރެއް ވެސް ނަގާގެން ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ހިމެނޭ ގޮތަށް މި ކަންކަން ކުރިއަށް މި ގެންދިޔައީ. ދެން މި ކެމްޕޭންގެ އެމްބެސެޑަރާ އެކީގަ އަޅުގަނޑު މިވަގުތު މީނީ ސާލިމް. އިނގޭތޯ އަޅުގަނޑު ހިތުން ސާލިމްގެ ވާހަކަ ކުރިން ތިބޭފުޅުން އަޑު އަހާފަ ވާނެ. ހަމަ ވަރަށް ތަފްސީލްކޮށް ސާލިމްގެ މަސައްކަތްތަކާ ސާލިމްގެ މި ދިރިއުޅުމުގެ ވަރަށް ގިނަ ވާހަކަތައް، މަސައްކަތުގަ މި ހޯދި ކުރިއެރުންތަކުގެ ވާހަކަތައް މޮންދު ތިބޭފުޅުންނަށް ގެނެސްދިން. ހަމަ އެ ވާހަކައެއް އަޅުގަނޑު ދައްކާކަށް ނެތިން. އެހެންނަމަވެސް މި އެންމެ ފުރަތަމަ މި ހަމަ ފާހަގަކޮށްލަން އެންމެ ފަހުން މި ހަރަކާތް ކުރިއަށް ގެންދިޔަ ވިޒިޓް އިޔާ ފާހަގަކުރުމަށްޓަކާ ދަރަވަންދޫގަ މި ކުރިއަށް ގެންދިޔަ ހާއްސަ ފުޓްސަލް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ މި މެނޭޖަރެއްގެ ހައިސިއްޔަތުން ޓީމް މި އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭ. ކިހިނެއް މި ޗެމްޕިއަންކަން ހޯދުން ކުޅިވަރުގެ ހަމަ ވަރަށް މި އެކްޓިވްކޮށް ތި ފެންނަނީ؟ ލައްބަ، ދެން އަޅުގަނޑަކީ ވަރަށް ކުރިންސުރެ ހަމަ މި ޓީމުތަކުގަ އުޅޭ ކުއްޖެއް މީހެއް މި. މި އެމްބެސެޑަރުކަން ލިބުން ކިހިނެއް ފާހަގަކުރާނެ؟ ދެން އަޅުގަނޑަށް ދެން ކައުންސިލުން އަޅުގަނޑަށް ވިޒިޓް އިޔާގެ ގޮތުގަ އަޅުގަނޑަށް ދެއްވި އެއްޗެއް. މި އެމްބެސެޑަރެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެނުން ހަމަ މުބާރާތުގެ ފައިނަލް މެޗް ފެށުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ ހަމަ މުބާރާތުގެ ޓްރޮފީ، ދެ ޓްރޮފީ މި އޮންނަ ދެ ޑިވިޝަންގެ އެއް ޓްރޮފީ ކައުންސިލްގެ ރައީސް، އަނެއް ޓްރޮފީ ސާލިމް ހަމަ އެމްބެސެޑަރގެ ގޮތުގަ ބައިވެރިވެ ބޭއްވި. ދެން އަޅުގަނޑަށް އިނގޭ ހަމަ މިރަށުގެ ހަމަ ވަރަށް ގިނަ މީހުންނާ ހަމަ އެކީގަ ވަގުތު ހޭދަކުރެވިއްޖެ، ބައްދަލު ވެއްޖެ. ހަމަ ފާހަގަކުރެވުނީ މި ސާލިމްގެ ވާހަކަ ވަރަށް ބޮޑަށް، ހާއްސަކޮށް ސާލިމްގެ ބޮސް، މަސައްކަތް ކުރާ ތަނުގެ ބޮސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރި. މި ސާލިމް ވަރުގެ މީހަކު ހަމަ ނުލިބޭނެ ބުނި. އިނގޭ ހަމަ މަސައްކަތުގަ ހަމަ އެވަރަށް އެފަދަ ދެވަނައެއް ނެތޭ. މިވީހާތަނަށް ސާލިމްއާ ހަވާލުކުރި ޓާސްކެއް، ސާލިމް ހަވާލުވެފަ އިންނަ ޓާސްކެއް ތިމަންނައަކަށް ނުޖެހޭނެ ދެން ބަލާކަށް އެކަން ކުރިތޯ ނުދޭތޯ. ހާއްސަކޮށް މި އެއްވެސް އެރައިވަލްއެއް، އެއްވެސް ޑިޕާޗާއެއް އެ ބަލަންޖެހޭ ކަމެއް ނޫނޭ. އެހެންވީމަ މި ހަމަ އެކަން ވެސް ހަމަ ފާހަގަކޮށްލީ. މި ވިޒިޓް އިޔާ ސާލިމް މި ފާހަގަކުރީ. އެހެންވީމަ ދަރަވަންދޫއަށް ކީއްވެތަ މީހުން އަންނަންވީ އަސްލު؟ ދެން ދަރަވަންދޫއަކީ ގިނަ ރެސްޓޯތައް އޮތުމާ ބަސް ޔުނެސްކޯ ހަނިފަރުބޭ ދެން މަންތާ ސީޒަން ދެން އެކަހަލަ ކަންތައްތައް ގިނަ ވާގޮތަކީ މި ހިސާބަކީ އަނެއް ޓޫރިޒަމް ވަރަށް ފުޅާ ދާއިރާއަކަށް ކުރިއަށް ދާ އަތޮޅެއް. އަދި ދަރަވަންދޫ ވެސް ގާތްގަނޑަކަށް ބުނާނަމަ ފުދޭވަރަކަށް 15 ވަރަކަށް ގެސްޓް ހައުސް އަޅުގަނޑަށް ހީވޭ އުޅޭނެ މިހާރު. އަޅުގަނޑަށް ލިބިފަ މައުލޫމާތަށް ބަލާއިރުގަ ދަރަވަންދޫގެ 500އަށްވުރެ ގިނަ ބެޑު އެބަ ހިމެނޭ. މި އަތޮޅުގަ ހަމަ އެންމެ ބެޑު ގިނަ ރަށުގެ ގޮތުގަ ދަރަވަންދޫ މި ފާހަގަކުރެވުނު. ދެން ގެސްޓް ހައުސްތަކަށް ބަލާއިރު ހަމަ އެކި ކޮލިޓީގެ ސްޓޭންޑަޑުގެ މި ގެސްޓް ހައުސްތައް އެބަހުރި. މި ޑިސެމްބަރުގެ މި ފަހު ހަފްތާއިން ފެށިގެން ހަމަ މުޅި ރަށް ގާތްގަނޑަކަށް ހަމަ އެ ފުލް ވަނީ. ހަމަ އޯވަ ބުކިން އެ ދަނީ. ނިއު އިޔާއަށާ ކްރިސްމަސް ނައިޓް ހަމަ ފުލްކޮށް ދާނެ ހަމަ. މި ރަށުގެ އާބާދީއަށް ބަލާއިރު ގާތްގަނޑަކަށް 1230، 40 އެ ދޭތެރޭގަ މި އުޅެނީ އާބާދީއަށް ބަލާއިރުގަ. ދެން މި ރަށުގެ އެންމެ މި ބޮޑު ފަސޭހަކަން މި ދަތުރުފަތުރު، މާލެއިން ގާތްގަނޑަކަށް ހަމަ 30އަކަށް މިނެޓުގެ ދަތުރެއް، 25އަކަށް މިނެޓުގެ ދަތުރެއްގަ އެބަ އާދެވޭ. މި މޯޑިވިއަން އެބަ މަންތާ އެބަ. ދެން އޭގެ އިތުރަށް ހަމަ މި ކަނޑުމަގުން އަންނަންޏާ ވެސް ހަމަ ވަރަށް ގިނަ ފުރުސަތުތައް އެބަ. 2 ގަޑިއިރެއް ހޭދައެއް ނުވޭ ދަރަވަންދޫ މާލެއަށް ކަނޑުމަގުން ދަތުރު ކުރާކަށް ވެސް. އެގޮތުން ހަމަ މި އަހަރެން މި މަތިން މިކޮޅަށް އާކަމުގަ ވީނަމަވެސް މި ދަތުރުގެ ތެރެއިން ހަމަ ކަނޑުމަގުން ވެސް ދަތުރެއް ކުރިން. އެކްސް ސްޕީޑުގަ ހަމަ ވަރަށް ރަނގަޅު ދަތުރެއް. ހަމަ އެކްސް ސްޕީޑަކީ ހަމަ މި ވަރަށް ރަނގަޅު ފެރީ ނިޒާމެއް ގޮތުގަ ހަމަ ފާހަގަކުރާނެ. މި ހަމައެކަނި ފަތުރުވެރިންނަކަށް އެކަންޏެއް ނޫން އިނގޭ، ދިވެހިންނަށްވެސް ހަމަ ޖައްސާލަން ހަމަ ވަރަށް ސަޅި ރަށެއް ގޮތުގަ މި ފާހަގަކުރާނެ. ސާލިމް ކިޔަނީ ހަމަ ލޯކަލް މި ހަމަ ފާހަގަކުރަން މި ހަމައެކަނި ފަތުރުވެރިންނަށް މި ދޭ ހިދުމަތް ހަމަ މިތަނުގަ ހަމަ ގެސްޓް ހައުސްތަކުގަ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި. ތަފާތު ކުރުމެއް ނެތި ހަމަ ދިވެހިންނަށް ވެސް އަޅުގަނޑުމެން ހަމަ އޭތި ހަމަ ދެން ހަމަ ވަކި ލޯކަލްއެކޭ ކިޔާފައި އެމީހުން އެތަނަށް ނުކޮށްލާ އަޅުގަނޑުމެން ހަމަ ގެސްޓުންގެ ގޮތުގަ ހަމަ އެމީހުންނަށް އިހުތިރާމާއެކު ހަމަ ވަރަށް ރަނގަޅަށް ބަލައިގަންނަން ހަމަ މެހުމާންދާރީ އަދާކުރަން. މި އާންމުކޮށް އަހަރުންނަށް ހަމަ ފާހަގަ ކުރެވޭ ކޮންމެސް ވަރަކަށް ހަމަ މި ތަފާތު ކުރުން ގެންގުޅެވޭ. އެކަމަކު މިތަނުގަ އަހަންނަށް މި ފާހަގަ ކުރެވުނީ އަދި ހާއްސަކޮށް އަހަރެން މިތަނުގަ މި ހިރީކީ ވެސް ހަމަ މި ހާއްސަ މި ސްޕޮންސާއެއްގެ ދަށުން. އެކަމަކު ވެސް ހަމަ އެއްވެސް ކަހަލަ ތަފާތު ކުރުމެއް މި ފާހަގަ ނުކުރެވޭ. ރޫމް ސާފު ކުރުން ކަމުގަ ވީ ނަމަވެސް ހަމަ މި ވަރަށް ރަނގަޅަށް ހުރިހާ ކަމެއް މި އޮންނަނީ. ހަމަ މި ދަތުރުފަތުރަށް ބަލާއިރުގަ އަދި ޕިކްނިކް އޭރިއާތަކެއް މި ތަރައްގީ ކުރެވިފަ އޮތުމާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރުގަ ހަމަ އަހަރެން ހަމަ ސަޖެސްޓް ކުރާނަން ހަމަ ދިވެހިންނަށްވެސް މި ރަށަށް ހަމަ ޒިޔާރަތްކޮށްލަން ހަމަ ރަނގަޅު ފަހި ރަށެއްގެ ގޮތުގަ ހާއްސަކޮށް ދަތުރުފަތުރުގެ މި ފަސޭހަކަމާ އެކީގަ. ސާލިމް، މި ގާތްގަނޑަކަށް ވިޒިޓް އިޔާ ކެމްޕޭން ދެން ގާތްގަނޑަކަށް މި ނިމެން ޑިސެމްބަރުގަ ހަމަ މަދު ވަގުތުކޮޅެއް ނަމަވެސް ނިންމާލުމަށްޓަކާ ވެސް ވަރަށް ކުލަގަދަ ހަރަކާތެއް މުޅި އަތޮޅު ވެސް ބައިވެރިކޮށްގެން މި ސަރުކާރުގެ ހަމަ ވަޒީރުން ވެސް ބައިވެރިވާ ގޮތަށް ކުލަގަދަ ހަރަކާތެއް ބާއްވާ ގޮތަށް މިއޮތީ. މި މަހު ފަހުކޮޅު އަޅުގަނޑަށް ހީވޭ އެ ރަސްމިއްޔާތު އޮންނާނެ. ދެން އިތުރަށް މި ސާލިމްގެ ތި ތަޖުރިބާ އެއް އަހަރު ދުވަހުގެ މި ކެމްޕޭނަށް ނިންމާލުމުގެ ކުރިން ވަކި ކަމެއް ފާހަގަކޮށްލާނަން. އަޅުގަނޑު ދެން އެންމެ ފުރަތަމަ ޝުކުރު ދަންނަވާނެ ހެއްދެވި ފަރާތަށް. އޭގެފަހުން ކައުންސިލް އިދާރާ، ދެން އެކުވެރި ރައްޓެހިންނަށާ، ދެން ހާއްސަކޮށް މުންދުއަށް، ދެން ނަވާދުއަށް. މި ރަށަށް އަހަރެން މި ހަމަ ފޭބީ ވެސް ސާލިމްގެ ކުރިމައްޗަށް މަގުމަތިން ފެނިގެން އެއްވެސް ދުރުން ވިޔަސް އަހަންނަކަށް ނުދެވޭ. ސާލިމް ހަފްސީއޭ ކިޔާފަ ގޮވާލާފަ އަތް ހިއްލާލާފަ ނޫނިއަކާ ނުދޭ. އެ ވެހިކަލްގަ ހަމަ މި މީހުން ގޮވައިގެން ދަތުރު ކުރާއިރުގަ ވެސް ކޮންމެސް ގޮތަކުން ހަމަ އިޝާރާތެއް ކޮށްލާ ދަނޑުން ފެނުނަސް މަގުމަތިން ފެނުނަސް. އިނގޭ އެހެންވީމަ ވަރަށް ކައިންޑް މީހެއް ގޮތުގަ ހަމަ ސާލިމް ފާހަގަކުރާ. އަހަންނަށް ވެސް ދެން ސާލިމް އެނގުނީ އަސްލުގަ ހަމަ މުންދުގެ އެ ވީޑިއޯ އިނގޭ. ސާލިމް ވެސް އެކަން އަސްލުގައި ފާހަގަކުރި. މި ސާލިމްގެ މަސައްކަތް އެންމެ ބޮޑަށް އެޕްރިޝިއޭޓްކޮށް އޭތި ދައްކާދިން މީހަކީ ހަގީގަތުގަ މުންދު. އެހެންވީމަ އެކަން ވެސް ހަމަ ފާހަގަކޮށްލީ. ދެން އެހެންވީމަ ދަރަވަންދޫއަށް އަންނަން މި ދައުވަތު ދެން އިނގޭ. މަގޭ ދަރަވަންދޫ، ވިޒިޓް ދަރަވަންދޫ މިއޮތީ މި ރަށުގެ ޝިއާރެއްގެ ގޮތުގަ މި ކަނޑައެޅިފަ މިއޮތީ އިނގޭ. ރާދު ބުކްޝޮޕުން ސްކޫލް ކުދިންގެ ވައުޗަރެއް ދޫކުރަނީ ދިވެހިންގެ މެދުގަ މަގްބޫލް ފެންވަރު ރަނގަޅު ބްރޭންޑްތަކުގެ ސްޓޭޝަނަރީ އަދި އޮރިޖިނަލް ކަލްކިއުލޭޓަރ. ރާދާގެ ފޮތްތަކަކީ ފަސްތަނުން ފަހާ ގްލޫ ބައިންޑް ކޮށްފަ ހުންނަ ފެންވަރު ރަނގަޅު ކުދިން ގަޔާވާ ޑިޒައިންތަކުގެ ފޮތްތަކެއް. ކޮންމެ ވައުޗަރަކަށް ވެސް ހިލޭ ދަބަހަކާ ސެލޯފެން ލިބޭނެ. ރާދު ބުކްޝޮޕްގެ ވައުޗަރތަކާއެކު ހިލޭ ލިބޭ ދަބަސް ބަލާލަން ރީތިވާނެ، ކުދިންނަށް ކަމުދާނެ އަދި އަހަރު ނިމެންދެކަށް ބޭނުން ކުރެވޭނެ. ރިޝްމީ ރިކޮމެންޑް ކުރަނީ މި އަހަރު ވެސް ރާދު ބުކްޝޮޕް ހިޔާރު ކުރުން.